Paithago salbrwichini yagulo tangsalo hasteo kiphilwi sokphaikha ha kotorni Social Justice tei Empowerment bedekni montri Protima Bhowmik. Hasteo sokphaikheno lukurokni kha kaham tei borom yapharmungo kochokha ha kotorni montri Protima Bhowmik. Agartala Bir Bikram Airport o bono lamchak soknani bagwi thangwi sogwikha haste BJP ni achukphang yaksu Rajiv Bhattacharya, haste tangphang Dinku Roy, haste tangphangjwk Papia Dotto akosong. Ha kotorni Social Justice tei Empowerment bedekni montri wngmani yagulo paithago tangsalo hasteo phai sokphaikha ha kotorni montri Protima Bhowmik. Salbrwichini yagulo hasteo sokphaikheno lukurokni kha kaham tei borom yapharmungo kochokha ha kotorni montri Protima Bhowmik. Agartala Bir Bikram Airport o bono lamchak soknani bagwi thangwi sogwikha haste BJP ni achukphang yakchu Rajiv Bhattacharya, haste tangphang Tinku Roy, haste tangphangjwk Papia Dotto akosong. Haste sokphaikheno Birkhung Kholani Maharaja Bir Bikram Kishore Manikya Bahadurni mangthongo khungtrang bogwi bono borom yapharkha ha kotorni Social Justice tei Empowerment bedekni montri Protima Bhowmik. Oboni yagulo bono lamchak soknai adongrokni bwskango kok sana thangwi ha kotorni kwtal montri Protima Bhowmik sakha, ha kotoro yokmani yagulo obono puila hasteni khoroksa MP no ha kotorni montri rwui Tripura hasteno borom khlaijakha hwnwi. কোটি কোটি প্রণাম। আর আমার রাজ্যের 37 লক্ষ ত্রিপুরাবাসীর চরণে আমার প্রণাম। আজকে আমাদের জন্য আবেগের একটা মুহূর্ত। স্বাধীনতার পরে এই প্রথম আমাদের রাজ্যকে কেন্দ্রীয় সরকারের ইউনিয়নে মন্ত্রিত্বের প্রতিনিধিত্ব দিয়ে আমাদের রাজ্যকে সম্মানিত করা হয়েছে। তার জন্য আমরা সবাই মিলে মাননীয় প্রধানমন্ত্রীকে ধন্যবাদ জ্ঞাপন করেছি এবং করছি। এবং এই প্রথম গতকালকে আমরা লাল কেল্লার প্রাচীরে এই ভারতবর্ষের কোনো প্রধানমন্ত্রী, আমরা কখনো স্বপ্নেও কল্পনা করতে পারিনি যে স্বাধীনতার দিবসের যে ওনার উদ্বোধন, সেই উদ্বোধনেও আমাদের রাজ্যের নামকে উনি বলেছেন, সেটা আমাদের রাজ্যের মানুষের জন্য অত্যন্ত গর্বের। ভারত মাতা কি! গৌরবান্বিত, আমরা অভিভূত। আমি ব্যক্তিগতভাবে প্রতিমা ভৌমিককে ইউনিয়নে মন্ত্রী করানি, আমি মনে করি আমার রাজ্যের প্রত্যেকটা মানুষকে, প্রত্যেকটা নাগরিককে উনি মন্ত্রিত্বের সম্মানে সম্মানিত করেছেন। আর বিশেষ করে আমার যে মহিলাদেরকে সম্মানিত করেছেন, মহিলাদেরকে মহিলা মন্ত্রী করে উনি মহিলা শক্তিকে, যে মহিলা এম্পাওয়ারমেন্ট, মহিলাদেরকে জাগ্রত করা, মহিলাদেরকে শক্তিশালী করা, মহিলার এন্টারপ্রেনারশিপ তৈরি করা, সেই লক্ষ্যে উনি আমাদেরকে, রাজ্যকে সম্মানিত করেছেন। আর আমি আপনাদের মেয়ে, কেউর দিদি, কেউর বোন, আমি আপনাদের আছি। আর আপনাদের সঙ্গে মোদিজির যে সম্পর্ক, আমি মিডলে শুধু একটা ব্রিজের কাজ করছি। মোদির সঙ্গে আপনাদের সম্পর্ক, মিডলে কিন্তু আর অন্য কিছু নেই। আপনাদের সঙ্গে ডাইরেক্ট সম্পর্ক ওনার, এবং ওনার যে সম্মান, যে মর্যাদা আমাদেরকে দিয়েছেন, এবং আপনারা গত 7 তারিখে শপথ নেওয়ার পরে যেভাবে আপনারা আবেগে উদ্বেলিত হয়েছেন, আপনারা যে ভালোবাসা, স্নেহ আমাদেরকে দিয়েছেন, আমি আপনাদের কাছে প্রার্থনা করব, আপনারা সবাই আশীর্বাদ করবেন, আপনাদের সম্মানকে সবসময় যাতে অক্ষুণ্ণ রাখতে পারি এবং আপনাদের বোন, আপনাদের দিদি, আপনাদের মতোই যাতে আবার থাকতে পারি, আপনাদের জন্য যাতে আমরা কাজ করতে পারি। এক ত্রিপুরা শ্রেষ্ঠ ত্রিপুরা নির্মাণে আমাদের মাননীয় মুখ্যমন্ত্রীর যে স্বপ্ন, সেই স্বপ্নকে আমরা বাস্তবায়িত করব। যুব মোর্চার পক্ষ থেকে। এবং 5 যুব মোর্চার পক্ষ থেকে। তারা প্রমোশন করতেছে, দাঁড়ায় দাঁড়ায়, তারা প্রমোশন লাগবে না। তারা নিজেরা প্রমোশন করতে থাক, তারা প্রমোশন আমরা পাবো। Oboni yagulo MBB airport ni simi naithothok kaisa kotor rally ni bisingtwi hakotorni social justice tei empowerment bedekni montri Protima Bhowmik no tubui phaijakha haste BJP tangnogo. A salo saisai BJP bodolni adongrok bike rally ni bisingtwi montri Protima Bhowmik no yapharkha lamjak sokmani borom. Oboni logi logi khum sari bono kha kuphur bai lamjak sokha lamani babainwini bwkhak bachajak saisai BJP bodolni tongkosong lukurok. Oboni yagulo khum bochop tei risa yapharwi BJP tangnogo bono lamjak sogwi naharkha haste BJP bodolni achukphang Doctor Manik Saha. Yachak sokmani pandao manjakha bodolni MLA Ratan Chakraborty, MLA Mimi Majumdar akosong. BJP tangnogo bono yachak sokmani pandao kok sana thangwi hakotorni social justice tei empowerment bedekni montri Protima Bhowmik sakha, sal brwichini yagulo haino hai sak sakni nogo kiphilwi sokphaikha. Bharat hakotor yokmani yagulo obono puila North East hasteni khoroknwi cabinet montri tei khoroktham hakotorni state minister snamjakha. A salo bo taibo sakha, hasteo 50 acre thaio snamwi tisajaknai kaisa forensic university. মাননীয় নরেন্দ্র মোদীজির মার্গদর্শনে আমাদের রাজ্য এগিয়ে যাবে এবং আমাদের গত 2 বছর যাবৎ একটা ফরেন্সিক ইউনিভার্সিটির জন্য কাজ করছিলাম। মাননীয় মুখ্যমন্ত্রীকে আমি ধন্যবাদ জানাই, উনি ফ্রি হ্যান্ড দিয়ে বলেছেন যে আপনি এই প্রজেক্টটা আপনার মতো করে করুন। কিন্তু যেদিন মিনিস্ট্রিতে স্থান দেওয়া হয়েছে, এর 4 দিনের পরে মাননীয় স্বরাষ্ট্রমন্ত্রীজি আমাদের মাননীয় মুখ্যমন্ত্রীকে চিঠি দিয়েছেন, আমাকে চিঠি দিয়ে জানিয়েছেন আমাদের রাজ্যে একটা ফরেন্সিক ইউনিভার্সিটির আমাদেরকে দেওয়া হয়েছে। গতকালকে মাননীয় মুখ্যমন্ত্রী ওনার যে স্বাধীনতার দিবসের ভাষণ, সেই বক্তব্যের মধ্যে উনি দিয়েছেন 50 একর জায়গার মধ্যে যে হবে, যেটা পূর্ব east, south east, মানে দক্ষিণ পূর্ব, মানে পৃথিবীর যে অংশগুলি রয়েছে, বাংলাদেশ বলুন, মায়ানমার, শ্রীলঙ্কা থেকে শুরু করে নেপাল, ভুটান, যতগুলি কান্ট্রি রয়েছে, সবগুলি কান্ট্রি সেই জায়গাতে রিসার্চ করার জন্য, তাদের ডেভেলপমেন্টের জন্য, তাদের যে পুলিশি ব্যবস্থা হোক, আর্মির ব্যবস্থা হোক, ডিফেন্স থেকে শুরু করে হোম মিনিস্ট্রি থেকে শুরু করে সব মিনিস্ট্রির লোকরা এদিকে এসে সেই জায়গাতে প্রশিক্ষণ নেবেন এবং প্রাথমিকভাবে আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী সেটাকে ক্যাম্পাস চালু করার জন্য আমাদের যে আগের বুদ্ধ মন্দিরে B Ed college রয়েছে, সেটাতে উনি অস্থায়ীভাবে সেটাকে ক্যাম্পাস দেওয়া হয়েছে এবং আগামী কিছুদিনের মধ্যে সেই জায়গায় কাজ শুরু হবে, যার মধ্যে অনেক আমাদের রাস্তা খুলে যাবে, এয়ার কানেক্টিভিটি থেকে, রেল কানেক্টিভিটি থেকে সমস্ত, মানে, দেশ বিদেশের লোকরা সেই জায়গাতে রিসার্চ করার জন্য, তাদের নিজের দেশের যে সিকিউরিটিকে শক্তিশালী করার জন্য ওনারা আসবেন, সেই জায়গা থেকে প্রশিক্ষণ নেবেন এবং সেটা আমাদের জন্য গর্বের বিষয়। A salo hakotorni social justice tei empowerment bedekni montri Protima Bhowmik no lamjak soknani bagwi Birkhung Khola tei BJP tangnogo phainai lukurokni bangmari belai mokolo kwlai thothok. Rajakhor Ogulini simi Krishanuni kokthum chini.